కలించు పరమాత్మ శ్రీ వెంకటేశ మృదువైన మనసనిడి పూలపానుపుపైన పవళించు పరమాత్మ శ్రీ వెంకటేశ సప్తగిరివాస సేవల వేడ ధన్యుడై తిని నేడు కరుణించు నా పైన ఓం శ్రీ గురుభ్యో నమః అందరికీ నమస్కారం శ్రీపతి పండితారాధ్యుల బాలసుబ్రహ్మణ్యం గారు మనం ఎంతో ముద్దుగా పిలుచుకునే మన బాలు గారు మనందరి ఇంటిలో ఒకరు ఆయన పాట వినని తెలుగు వాళ్ళు ఉండరు ఆయన పాట ధ్వనించని ఆయన పాట వినిపించని తెలుగు ఇల్లు ఉండదు తెలుగునాటే కాదు మొత్తం భారతదేశం అంతా బాలసుబ్రహ్మణ్యం గారు పాటలు వినని వారు ఉండరు సంగీత భారతికి ఆయన తన గానంతో ఆయన తన పాటలతో స్వరాచన చేశారు కారణజన్యులు మహానుభావులు పాట ఉన్నంతకారం బాలుగారు ఉంటారు పాటలో బాలుగారు ఉంటారు ఆయన సంగీతం గురించి ఆయన పాట గురించి గాత్రం గురించి మాట్లాడేంత పెద్దదాన్ని కాదు కానీ ఆయన పాటలు వింటూ పెరిగిన అమ్మాయిగా బాలుగారు అంటే నాకు మొట్టమొదటిగా గుర్తొచ్చేది పాడుతా తీయగ నేను పెద్ద పెరిగే వయసులో పాడుతా తీయగ రాగానే ఆ టైం అవగానే వెళ్ళిపోయి టీవీ ముందు కూర్చొని అక్కడ పిల్లలందరూ పాడుతుంటే దాన్ని చూసి చాలా ఇష్టంగా అనిపించేది అంటే పాట పాడాలి అనిపించేది పాట నేర్చుకొని పాడాలి అనిపించేది అలాగే బాలుగారు ఎప్పుడు చూసినా ఆయన రెండు విషయాల మీద బాగా స్ట్రెస్ చేసేవాళ్ళు బాగా ముఖ్యంగా చెప్పేవాళ్ళు ఒకటి పిల్లలకి శాస్త్రీయ సంగీతం నేర్పించడం ప్రతి తల్లిదండ్రులకి ఆయనకి అవకాశం దొరికిన ప్రతిసారి అందరికీ పిల్లలకి శాస్త్రీయ సంగీతం నేర్పించండి సాధన చేయించండి అని చాలా చెప్పేవారు ఆయన చలనచిత్ర నేపథ్య గాయకులైన ఆయన శాస్త్రీయ సంగీతం పిల్లలకి తప్పనిసరిగా నేర్పించండి అని చెప్పేవాళ్ళు అలానే మాతృభాషలో మాట్లాడడం భాష ఉచ్చారణ చాలా చాలాసార్లు చాలా సందర్భాల్లో ఆయన దానికి చాలా ప్రాముఖ్యం ఇస్తూ చెప్పేవారు ఆయన మనందరికీ స్ఫూర్తి ఆయన పాదపద్మాలకి నమస్కరిస్తూ నేను మా పాప మా ఇంట్లో ఎప్పుడూ వినిపించే బాలుగారి పాట భక్తి గీతం ఏ పండగ అయినా ఏ పూజ అయినా ఈ పాట లేకుండా ఈ భక్తి గీతం లేకుండా జరగదు ఈరోజు పాడబోతున్నాము ఏం పాట పాడబోతున్నాం ఖుషి ఇప్పుడు లింగాష్టక బ్రహ్మమురారి సురార్చిత లింగం నిర్మల భాసిత శోభిత లింగం జన్మజ దుఃఖ వినాశక లింగం తత్ ప్రణమామి సదా శివలింగం దేవముని ప్రవరార్చిత లింగం కామదహన కరుణాకర లింగం రావణ దర్ప వినాశక లింగం తత్ ప్రణమామి సదా శివలింగం సర్వ సుగంధ సులేపిత లింగం బుద్ధి వివర్ధన కారణ లింగం సిద్ధ సురాసుర వందిత లింగం తత్ ప్రణమామి సదా శివలింగం కనక మహామణి భూషిత లింగం
परिपतिवेष्टित शोभितलिंगम दक्ष सुयज्ञ विनाशनलिंगम तत्प्रणमामि सदा शिवलिंगम कुमकुमचंदनलेपितलिंगम पंकजहार सुशोभितलिंगम संचित पाप विनाशनलिंगम तत्प्रणमामि सदा शिवलिंगम देवगणाचित सेवितलिंगम भावैर्भक्ति विरेव च लिंगम दिनकर कोटि प्रभाकर लिंगम तत्प्रणमामि सदा शिवलिंगम अष्टदलोपरिवेष्टितलिंगम सर्वसमुद्भवकारणलिंगम अष्टदरिद्रविनाशनलिंगम तत्प्रणमामि सदा शिवलिंगम सुरगुरु सुरवर पूजितलिंगम सुरवर पुष्प सदार्चितलिंगम परमपदं परमात्मकलिंगं तत्प्रणमामि सदा शिवलिंगं लिंगाष्टकमिदं पुण्यं यपटे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते नमस्कार నవమి నాటి వెన్నెల నేను దశమి నాటి జాబిలి నీవు కలుసుకున్న ప్రతిరేయి కార్తీక పున్నమి రేయి నవమి నాటి వెన్నెల నేను దశమి నాటి జాబిలి నీవు కలుసుకున్న ప్రతిరేయి కార్తీక పున్నమి రేయి నవమి నాటి వెన్నెల నేను దశమి నాటి జాబిలే నీవు నీ వయసే వసంత ఋతువై నీ మనసే జీవన మధువై నీ వయసే వసంత ఋతువై నీ మనసే జీవన మధువై నీ పెదవే నా పల్లవిగా నీ నగవే సిగమల్లికగా చెవి సగమై ఏ సగమేదో మరచిన మన తొలి కలైకలో నవమి నాటి వెన్నెల నేను దశమి నాటి జాబిలి నీవు కలుసుకున్న ప్రతిరేయి కార్తీక పున్నమి రేయి నవమి నాటి వెన్నెల నేను దశమి నాటి జాబిలి నీవు నీ ఒడిలో బలపును నేనై నీ గుడిలో వెలుగే నేనై నీ ఒడిలో బలపును నేనై నీ గుడిలో వెలుగే నేనై అందాలే నీ హారతిగా అందించే నా పార్వతిగా
మనమొకటై రస జగమేలే సరస మధుర సంగమ గీతికలో నవమి నాటి వెన్నెల నేను దశమి నాటి జావిలి నీవు కలుసుకున్న ప్రతిరేయి కార్తీక పున్నమిరేయి నవమి నాటి వెన్నెల నేను దశమి నాటి జావిలి నీవు. థ్యాంక్ యూ. బ్రతుకు వంటిదే, రాగం ఒకటి లేక తెగిన తీగ వంటిదే. యదవీణపై అనురాగమై తలవాల్చిని దురించు నా దేవత కలైతే శిలైతే మిగిలింది గుండె కోత నా కోసమే విరబూసిన మనసున్న మనసైన మరుమల్లిక ఆమనులే వేసవులై రగిలింది రాలు పూత రగిలింది రాలు పూత విధిరాత చేత నా స్వర్ణ సీత ఎడారిలో కోయిల తెల్లారని రేయిలా. కొన్ని పాటలింతే గుండె కోతలోనే చిగురిస్తాయి, కొన్ని బ్రతుకులింతే వెన్నెలలోనే చితి రగిలిస్తాయి. ఆ రూపమే నా దీపమై వెలిగింది మూనాళ్ళు నూరేళ్ళుగా వేదనలో వెన్నెలగా వెలిగింది తన కంటి పాప చలిమంటలే చితిమంటలై చలరేగి చెలిలేని నా కౌగిట బ్రతుకంటే మృతి కంటే చేదైన ఒక తీపి పాట చేదైన ఒక తీపి పాట చెలిలేని పాట ఒక చేదు పాట ఎడారిలో కోయిల తెల్లారని రేయిల పూదారులన్నీ గోదారి కాగా పూదారులన్నీ గోదారి కాగా పాడింది కన్నీటి పాట ఎడారిలో కోయిల
తెల్లారని రేలా. నమస్కారం అండి, నా పేరు తుర్లపాటి కిషోర్ కుమార్. నేను డాక్టర్ ఏఎస్ రావు నగర్ హైదరాబాద్లో ఉంటాను. నేను ఈసీఐలో జనరల్ మేనేజర్గా వర్క్ చేసి రిటైర్ అయ్యాను. ఇప్పుడు ఎస్పీ బాలసుబ్రహ్మణ్యం గారి జయంతి సందర్భంగా మనకు ఆయన్ని స్మరించుకుని ఆయన పాటలు పాడే అవకాశం కల్పించిన ఛానల్ 5 యాజమాన్యం వారికి మొదటిగా కృతజ్ఞతలు తెలియజేస్తున్నాను. జగమెరిగిన బ్రాహ్మణుడికి జంధ్యవేళ అనే సామెత అన్నట్టుగా ఎస్పి బాలసుబ్రహ్మణ్యం గారి గురించి ఎవరికి పరిచయం చేయవలసిన అవసరం కానీ తెలియజెప్పవలసిన అవసరం కానీ లేదు. కానీ ఈ సందర్భంగా పాటల్లోకి వెళ్లే ముందు ఆయన గురించి కొంత చెప్పుకోవాల్సిన సందర్భం ఉంది. ఆయన పాటల ప్రయాణం అంత సులువుగా మెత్తగా సాగటం మొదలవలేదు. కారణం ఏంటంటే ఆయన ఎంటర్ అయింది 1966 ఆ ప్రాంతాల్లో. ఆ టైంలో ఆయన గొంతు లేతగా ఉండేది. అప్పటికి సినిమా ఫీల్డ్లో అక్కినేని నాగేశ్వరరావు గారికి, ఎన్టీ రామారావు గారికి, మిగతా యాక్టర్స్కు ఘంటసాల గారు అద్భుతంగా పాడుతూ ఉండేవారు. ఆ టైంలో ఏ గాయకుడికైనా ఎంటర్ అయ్యి సక్సెస్ అవ్వడం అనేది చాలా కష్టమైన విషయం. అందరూ ఘంటసాల గారి వాయిస్కి అలవాటు పడి నాగేశ్వరరావు గారే పాడుతున్నారా, ఎన్టీ రామారావు గారే పాడుతున్నారా అనిపించేట్టుగా ఉన్నప్పుడు మరొక గాయకుడు అవసరం కూడా కనపడదు. అయితే ఇక్కడే ఎస్పి బాలసుబ్రహ్మణ్యం గారి గొప్పతనం మనకు అర్థమవుతుంది. ఆయన ఆశ వదులుకోకుండా అడపా తడపా వచ్చే అవకాశాలని అందిపుచ్చుకొని పాడుతూ ఎదిగారు. ఆయన మద్రాసులో ఏదో పాటల పోటీలో పాల్గొని అందులో ఫస్ట్ ప్రైజ్ సంపాదించుకున్నారట. ఆ టైంలో ఎస్పి కోదండపాణి గారు ఆయన గాత్రం విని ఇష్టపడి, ఏమయ్యా నువ్వు సినిమాలో పాడతావా అంటే, అలాగేనండి పాడతాను అని ఆయన ప్రయత్నాలు మొదలుపెట్టారు. మొదటగా మర్యాద రామన్ చిత్రంలో ఆయనకి అవకాశం ఇచ్చింది ఎస్పి కోదండపాణి గారే. అందుకనే ఆయన్ని గురుతుల్యులుగా భావించి ఆయనకి ఎప్పుడూ కృతజ్ఞతలు తెలుపుకుంటూనే ఉండేవారు బాలసుబ్రహ్మణ్యం గారు. ఆయన లేని లోటు ఎవరూ పోడ్చలేనిదే. కానీ ఆయన్ని గుర్తు చేసుకుంటూ ఆయన పాటలు పాడుకుంటూ మనం ఆయన్ని జీవంగా ఉంచుతూ ఉంటాం. ఈ మొదట ప్రయాణంలో, మొదట మజిలీలో ఎస్పి బాలసుబ్రహ్మణ్యం గారికి వచ్చిన ఒక మంచి పాట సుఖదుఃఖాల చిత్రంలో దేవులపల్లి కృష్ణశాస్త్రి గారు రాసినటువంటి మేడంటే మేడా కాదు అనే పాట ఆయనకి మొదట్లో మంచి పేరు తెచ్చిపెట్టింది. ఆ పాటని ఇప్పుడు పాడడానికి ప్రయత్నిస్తాను. మేడంటే మేడా కాదు, గూడంటే గూడు కాదు, పదిలంగా అల్లుకున్న పొదరిల్లు మాది, పొదరిల్లు మాది. మేడంటే మేడా కాదు,
గూడంటే గూడు కాదు, పది లంగాల్లోకున్నా పొదరిల్లు మాది, పొదరిల్లు మాది. నేనైతే ఆకు కొమ్మ, తానైతే వెన్నెల వెళ్ళ. నేనైతే ఆకు కొమ్మ, తానైతే వెన్నెల వెళ్ళ. పదిలంగా నేసిన పూసిన పొదరిల్లు మాది. మేడంటే మేడ కాదు, గూడంటే గూడు కాదు, పదిలంగాల్లుకున్న పొదరిల్లు మాది, పొదరిల్లు మాది. కోవెల్లో వెలిగే దీపం దేవి మా తల్లి, కోవెల్లో తిరిగే పాటల గోవా నా చెల్లి. కోవెల్లో వెలిగే దీపం దేవి మా తల్లి, కోవెల్లో తిరిగే పాటల గోవా నా చెల్లి. గోవంటే గోవా కాదు గొరవంక గాని, వంకంటే వంక కాదు నెలవంక గాని. మేడంటే మేడ కాదు, గూడంటే గూడు కాదు, పదిలంగాల్లుకున్న పొదరిల్లు మాది, పొదరిల్లు మాది. గోరింకా పెళ్ళైపోతే ఏ వంక వెళ్ళిపోతే, గోరింకా పెళ్ళైపోతే ఏ వంక వెళ్ళిపోతే. గూడంతా గుబులైపోదా, గుండెల్లో దిగులైపోదా. మేడంటే మేడ కాదు, గూడంటే గూడు కాదు, పదిలంగాల్లుకున్న పొదరిల్లు మాది, పొదరిల్లు మాది. నమస్కారం అండి. ఘంటసాల గారు పోయిన తర్వాత రామకృష్ణ గారు, ఆయన వాయిస్ ఘంటసాల గారి వాయిస్కి దగ్గరగా ఉండటం వల్ల ఆయన వాయిస్ నాగేశ్వరరావు గారికి, రామారావు గారికి, శోభన్ బాబు, కృష్ణరాజు గారు తదితర హీరోలకి రామకృష్ణ గారు పాడడం మొదలుపెట్టారు. ఆ సమయంలో బాలసుబ్రహ్మణ్యం గారికి అవకాశాలు చాలా తగ్గిపోయినాయి. ఆయన ఎస్పి కోదండపాణి గారి సలహా తీసుకుంటే కోదండపాణి గారు అన్నారట, నువ్వు ఘంటసాల గారి వాయిస్ లాగా నువ్వు పాడలేవు కాబట్టి ఆ నటులకి దగ్గరగా, వాళ్ళ వాయిస్ దగ్గరగా నువ్వు పాడగలిగితే నీకు అవకాశాలు వస్తాయని చెప్పారట. అప్పుడు బాలసుబ్రహ్మణ్యం గారు ఎంత మల్టీ టాలెంటెడ్ అంటే ఆయన వాయిస్ని కొంచెం మాడిఫై చేసి, మాడ్యులేట్ చేసుకుని నాగేశ్వరరావు గారికి నాగేశ్వరరావు గారిలాగా, ఎన్టీ రామారావు గారికి ఎన్టీ రామారావు గారిలాగా పాడి అందరినీ మెప్పించి అద్భుతంగా ముందుకి దూసుకుపోయారు. ఈ ఫేజ్లో ఆయన పాడిన ఒక పాట ప్రేమాభిషేకంలో చక్రవర్తి గారి మ్యూజిక్ డైరెక్షన్లో తారలు దిగి వచ్చిన వేళ అనే పాటని ఆయన ఎంత చక్కగా నాగేశ్వరరావే పాడాడు అన్నట్టుగా పాడగలిగారు. ఆయనకు కూడా బాగా ఇష్టమైన పాట ఇది.
వచ్చిన వేళ మల్లెలు నడిచొచ్చిన వేళ చందమామతో ఒక మాట చెప్పాలి ఒక పాట పాడాలి చందమామతో ఒక మాట చెప్పాలి ఒక పాట పాడాలి తారలు దిగి వచ్చిన వేళ మల్లెలు నడిచొచ్చిన వేళ తారలు దిగి వచ్చిన వేళ ఊరంతా ఆకాశాన గోరంతా దివ్యగా పిడికెడంత గుండెలోన కొండంతా వెలుగుగా కనిపించే రంగులన్నీ సింధూరపు చీరెలా కనిపించని సిగ్గులన్నీ ముసుగేసిన మబ్బుగా కనిపించే రంగులన్నీ సింధూరపు చీరెలా కనిపించని సిగ్గులన్నీ ముసుగేసిన మబ్బుగా నిలిచిపోమ్మని మబ్బుగా కురిసిపోమ్మని వానగా విరిసిపోమ్మని వెన్నెలగా మిగిలిపోమ్మని నా గుండెగా మిగిలిపోమ్మని నా గుండెగా చందమామతో ఒక మాట చెప్పాలి ఒక పాట పాడాలి చందమామతో ఒక మాట చెప్పాలి ఒక పాట పాడాలి తారలు దిగి వచ్చిన వేళ మల్లెలు నడిచొచ్చిన వేళ తారలు దిగి వచ్చిన వేళ నీలిరంగు చీకటిలో నీలాల తారగా చూడనంత శూన్యములో దొరకనంత ఆశగా వేటాడే చూపులల్ని లోన ప్రేమగా వెంటాడే వలపులల్ని కాబోయే పెళ్లిగా వేటాడే చూపులల్ని లోన ప్రేమగా వెంటాడే వలపులల్ని కాబోయే పెళ్లిగా చెప్పిపోమ్మని మాటగా చేసిపోమ్మని భాషగా చూపిపోమ్మని బాటగా ఇచ్చిపోమ్మని ముద్దుగా ఇచ్చిపోమ్మని ముద్దుగా చందమామతో ఒక మాట చెప్పాలి ఒక పాట పాడాలి చందమామతో ఒక మాట చెప్పాలి ఒక పాట పాడాలి తారలు దిగి వచ్చిన వేళ మల్లెలు నడిచొచ్చిన వేళ తారలు దిగి వచ్చిన వేళ థ్యాంక్ యూ పవళించు పరమాత్మ శ్రీ వెంకటేశ సప్తగిరి వాస నీదు మహిమల పాడ పాద సేవల వేడ ధన్యుడై తిని నేడు కరుణించు నా పైన.